一家4口涉嫌詐騙公屋，被廉政公署控以欺詐罪。案件星期一喺觀塘法院審理，其中涉案哥哥32歲嘅林偉聰承認控罪，還押至到下個月12號判刑。佢嘅53歲媽媽喺上個星期同樣承認控罪，淨係還押候判。而急步走出法院，身穿紅色衫嘅爸爸林敏華以及用衫遮掩嘅妹妹林佩賢就同樣獲撤銷控罪。裁判官話案情嚴重，涉及濫用社會資源以及剝削真正有需要人士獲得社會福利嘅機會。辯方求情指現職郵差嘅被告月入18000蚊，有72個同事聯署為佢求情。又指被告2005年申請公屋嗰陣只有21歲，詐騙公屋係媽媽嘅主張，佢嘅母親亦都已經認罪，而被告亦都承諾會喺2個星期內交還涉案公屋。裁判官將會等待被告嘅社會服務令同背景報告再作判刑。呢一家4口涉嫌詐騙房屋署嘅公屋福利，齊齊惹上官非。其中爸爸同媽媽未補地價，就將購入嘅長華邨單位出租，賺咗超過26萬港元租金。而兩兄妹就涉嫌訛稱同婆婆同住，透過家有長者優先配屋計劃，喺2009年獲得編配秀茂坪南邨秀旺樓嘅公屋單位。4人被廉政公署控以欺詐罪。ONTV 東網電視新聞台報道。